เฮาดีส่ำใด เด่นส่ำใด คนจะทดสอบเฮาแฮงหลายส่ำนั้น ให้จำไว้คำนี้แหละ อันนี้เป็นเงินเอื้อยพรทิพย์เพิ่นเนาะ เพิ่นฝากให้บ่าวจัน ขอบใจอีกเทื่อหนึ่งเนาะ สำหรับบ่าวจันเนาะ ที่เอ็นดูแล้วก็เมตตาบ่าวจันเนาะ เอา กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ มื้อนี้ก็ทางทีมงานเฮาก็สิได้กลับบ้านพี่น้องเอ้ย เป็นมื้ออำลาพรากจากทีมงานเนาะ แล้วก็ลงท้ายด้วยการไปเฮ็ดบุญ ไปร่วมบุญเนาะ นะ มอบกุฏิวิหารนี่แหละให้ทางครูบาอาจารย์อยู่ทางวัดป่าเนาะพี่น้องเนาะ แล้วแต่อ้ายเตียงสิพาไป บ่ฮู้ว่าอยู่วัดใดเนาะพี่น้องเนาะ กะก่อนอื่นเบิดกะกราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนที่อยู่ภายในและกะต่างประเทศเด้อพี่น้องเด้อ กะยินดีต้อนรับเข้าสู่ช่องจันทพรแดงเบาคือเก่าพี่น้องเนาะ กะนี่แหละ มื้อนี้กะแจ้ง FC สิได้เดินทางกลับทางท่าแตงแขวงเซกองเนาะ ทางบ่าวโก ทางอ้ายอาโน และกะทางบ่าวเจ็บเนาะ กะสิได้ไปนำกันพี่น้องเนาะ แต่ว่าตอนนี้ยังถ้าบ่าวเมฆ เอ้ย บ่แม่น หรือว่าจะได้บ่ บ่ฮู้ว่าอ้ายเตียงเพิ่นติดต่อมาหาอ้ายโหน่งแบบใด หรือว่าเฮาสิออกไปย่างตลาดก่อนเนาะพี่น้อง ก่อนสิเดินทางไปวัด เดี๋ยวกินข้าวกินน้ำก่อนพี่น้อง จั่งค่อยไปเนาะ ก็แล้วแต่ทีมงานสิพาไปเนาะ ครับ พุ้นแหละ ไปพบไปพ้อกันเนาะ กับทีมงานคือเก่าพี่น้องเอ้ยเนาะ ลืมบอกเนาะพี่น้องเนาะ แต่ว่าพิเศษเด้อ มื้อนี้ทางเอื้อยพรทิพย์เพิ่นเนาะ เพิ่นเป็นเอื้อยฮักของอ้ายอาโน ได้มอบเงินให้ ฝากเงินให้ใช้จ่ายเนาะ ทีมงานผู้ละพัน แต่ว่าพิเศษอ้ายอาโนผู้ละ 2,000 เนาะ ก็ขอขอบใจอีกเทื่อหนึ่งเนาะ สำหรับบ่าวจันเนาะ ที่เอ็นดูแล้วก็เมตตาบ่าวจันเนาะ เป็นเงิน 1,000 บาทพี่น้องเอ้ยเนาะ ก็ขอขอบใจทางเอื้อยเพิ่นเนาะ ให้มีแต่ความสุขกายสุขใจ หายเจ็บหายไข้ หายโรคหายภัย หายพยาธิโรคา สัพพทุกข์สัพพโศกสัพพโรคสัพพภัยสัพพเคราะห์เสนียดจังไร ให้หายจากจิตจากใจเนาะ นับแต่วินาทีนี้เป็นต้นไป ให้ครอบครัวเฮือนซานให้เจริญเพิ่นพา การทำมาค้าขายให้เจริญเพิ่นขึ้น เดินทางตลอดปลอดภัยเนาะ หายทุกข์หายโศกหายโรคหายภัยนั่นแหละพี่น้องเอ้ยเนาะ โดยเฉพาะเอื้อยพรทิพย์ที่ฝากเงินมา ให้อยู่เย็นเป็นสุขเนาะ ขอขอบใจหลายเด้อเอื้อยเพิ่นเนาะ บ่าวจันก็รับเงินก้อนแรกพี่น้องเอ้ยเนาะ ก็ดีใจหั้นแหละ ขอบใจเอื้อยหลายๆ ก็มีแต่ว่าเดินทางต่อพี่น้องเอ้ยเนาะ ออกไปพบพ้อกับทีมงานคือเก่าพี่น้อง ก่อนลากลับบ้าน ก็ได้ร่วมงานนั่นแหละพี่น้อง อยากร่วมก็ยินดีพี่น้อง โดยเฉพาะกับทีมงานลาวกลางนี่ โอ้ ต้อนรับเป็นอย่างดีเลย ก็ปลาบปลื้มแฮงพี่น้องเนาะ มีปิติเกิดขึ้นเลยพี่น้อง อ่ะ ไปพบไปพ้อกันอยู่พุ้นเนาะ เป็นจั่งใดก็ติดตามไปนำกันพี่น้อง ตอนนี้กำลังเดินทางออกมาเนาะ อาคารจุดพักรถพี่น้องเอ้ย เอเว่น เอราวัณ หาซื้อแนวดื่มแนวหยังไว้ เข้าเซเว่นก่อนบ่ ซื้อวิตามินเนาะ โอ้ เนาะ เฮานี่ขี่รถบ่ถืกเลย บ่ถืกกันแล้ว ได้อยู่แถวนี้ เป็นหยัง ทางเขาออก ออกเขา เดินทางเซเว่นจักหน่อย ไปหาซื้อของกินของอยากนี่แหละ อ้าว สบายดีเด้อ สบายดี เดินทางเข้าเซเว่นก่อนบ่ หาซื้อแนวบำรุงก่อนบ่ นะ ไป ไป ซื้อหยังเลย เออ ซื้อ เฮามักดื่มซีวิก ให้ตาแจ้งตาใสดิ เปิดตลอด 24 ชั่วโมง สบายดี ซื้อซีวิก ซีวิก ฮะ ดื่มนมบ่ นมจืด แม่นบ่นี่เอ้ย เพื่อสุขภาพ แม่นแล้วเด้นี่ นมจืด เอาไปดื่มครับ นี่ เอ้ย อะไรวะ ตั้งกล้องก่อนจักหน่อยหนึ่ง ได้แล้ว ไป ซื้อหยัง เจ้าสิเอาหยัง นี่ เอานี่เด้ ไป มันคือบ่มีเป็นอะไรวะ นี่ ซื้อหยัง เออ เอาตัวนี้ แกะเลย แกะได้บ่ อ๋อ สิเอาเป็นแพ็คก็บ่ได้ติ เบิ่งดูว่าในตู้บ่ มีบ่ เออ แกะเลยได้บ่ได้เอาแอร์เลย เอา บ่มีหม่องสแกนบ่นี่ มีอยู่นี่ มีอยู่ มีอยู่ แกะเลยบ่ ฮะ บ่ได้เอาแอร์ แกะเลย นี่สาม ฮะ นี่ ที่บ่ อันนี้หมากหยังนี่ หมากเพดา บำรุงสายตา โอ้ อันนี้เด้ วิตามินซี หมากตัวนี้ อันหยัง อันหยัง อ๋อ สดเลย อันนี้จับให้ได้บ่ฮะ เด้อพี่น้อง อันนี้เป็นเงินเอื้อยพรทิพย์เพิ่นเนาะ เพิ่นฝากให้พ่อจัน แล้วก็ทีมงานผู้ละพันพี่น้องเนาะ แต่ว่าอ้ายโหน่งหั่นพิเศษใส่น้ำมันรถ แล้วก็ค่ากินค่าอยากเล็กๆน้อยๆ ช่วยเนาะพี่น้อง ขอบใจเอื้อยพรทิพย์เพิ่น นี่ก็เลยได้มาเข้าเซเว่น ไป เอาหยัง โยเกิร์ตบ่ เด้ แคลเซียมบำรุง บำรุงหยัง เอ้า ก็กินแทนข้าวก็ได้ มันมีแคลเซียม วิตามินอิหยังต่างๆ หลายอย่าง อ๋อ เออ เอามะพร้าวก็ได้ เอารสมะพร้าวบ่ หรือว่าสองอันก็ได้ เท่าใด 16 พัน เนี่ย โพด แม่น อ่ะ มาเลย จกเงินบ่ ไป ไป แค่นี้แหละเฮา โอ้ย ยังเอาอีกบ่ เอา เอา สิเอาขนมบ่ สิเอาขนมหยังเนาะ กินกับอันนี้ กินกับนมนี่เนาะ นี่ขนมนี่แซ่บ จะเอาอะไรดีนะ บ่ฮู้ว่าสิเอาตัวใดเว้ย เบิ่งย่างจังบัดหนึ่ง มีหยังบ่โก นี่เด้ เนาะ ไป กินกับนมจืด เดี๋ยวมีได้ยังไงเนาะ อ่ะ มี คือเลย ซาลาเปา แยกบ่ กาแฟสดสั่งได้เด้อ แยกบ่ แยกบ่ แยก แยกอะไรนะจ๊ะ อู้ มึม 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 มันติ่งมาๆๆ ไป มูลค่าอาหารรายการ 92,000 กีบ 92,000 กีบ บ่าวโกจ่าย เออ ได้เงิน เสียโกบ่ ได้เงินแฮงเนาะ เงินอันแม่พรทิพย์นั่นแหละ เงินแม่พรทิพย์บ่ แม่น มูลค่ามัน 100,000 กีบ ทอน 8,000 กีบ ทอนลูกค้า 8,000 กีบ พร้อมบิลจ้ะ ขอบใจสนะ ขอบคุณ ขอบคุณ 21,000 30,000 การลูกค้าสามรายการ 47,000 จ้ะ ขออนุญาต ค่าหับขนมจีบซาลาเปาเพิ่มบ่ ค่าได้แล้ว กาแฟสดสั่งได้เด้อเจ้า บ่เป็นหยัง เป็นทอนลูกค้า 3,000 กีบ พร้อมบิล โดย ขอบใจ ไปพี่น้อง ได้เป็นที่เรียบร้อย อย่าฟ้าวติ ข่อยย่างออกอยู่ โอ้ย น้องก็ขออนุญาต นี่ รับประทานก่อน นี่ทุกคน แม่นรถไอ้เตียงบ่ มาแล้ว คันบ่ตั๋ว เบิ่งข้างใน แม่นบ่ คันมีพุทธ คันติดอันนั้นสติกเกอร์พุทธวจนะทางนี้อีก มันสิจื่อคักบาด บ่แม่นบ่ อาจจะแม่นแล้วนี่ แม่นแหละ สิไปธาตุอิงฮังบ่นี่ ไปบ้านตา อ้าว ตัวถามหมู่ ทางนั้นแหละไป คนละทางสะหวันนะเขต ไป หายภาพ อ้าว เอาเดินทางไปเลย วัดป่าพี่น้อง พระธาตุอิงฮัง ธาตุอิงฮัง อิงฮัง อ๋อ อิงฮัง ธาตุอิงฮัง พระธาตุ พระธาตุอีหำว่าซั่น อันแต่ว่า เซโน โอ้ งามเว้ย เซโน เซใจ นี่เริ่มต้นหันบาดเจ็บ ใส่อิงฮังไปใส่ อย่าพึ่ง อย่าพึ่ง ธาตุอิงฮัง นี่ทางเมือบ้านท่านเด้ เห็นแต่ว่า ธาตุ แม่น อิงฮัง เออ เมื่อยนำเจ้าแล้ว พิมพ์ก็บ่ได้ เอาไปเบิ่งอันนี้เอา จำดูฮะ เบิ่งสิลองวะ เบิ่งจำบ่ฮะ พระธาตุอิงฮัง อันนี้ แม่นเลย ทางใหม่แล้วเด้ ครับ เอาไปบ่ถืกดีบ่ บ่ถืกก็ได้ งาน ในทางเมือบ้านเฮา สิไป อิงฮัง ตอนนี้กำลังมุ่งหน้าเข้าไปธาตุเนาะ ไปทางพระธาตุอิงฮังพี่น้องเนาะ แต่บ่แม่นพระธาตุอิงฮังติ บ่ไอ้นง วัดป่า วัดป่าเนาะ เดี๋ยวไปทางนั้น บาดเจ็บเพิ่นฮู้ เพราะว่าเพิ่นเคยไป บาดเจ็บก็ฮู้ดอก ฮะ ฮู้ ฮู้แต่พระธาตุอิงฮังและวัดป่าฮู้ โอ้ เราต้องไปถ่ายอยู่หั่นแม่นบ่ เออ อ้าว 18 หลัก 18 กิโล นี่นี่ เอานี่ก่อน ขอบใจ 10,000 ขอบคุณหลายๆ มันบ่เต็ม เต็มเม็ด เต็มหน่วยนี่ก็เองเต็ม เมือมื้อนี้คือสิบ่ค่ำเนาะ คันบ่ค่าก็ประมาณว่าจักโมงเฮาสิออกเมืออ้ายน้อง แต่ยังบ่ฮู้ เบิ่งตัวจริง ตัวจริงอีกแหละ เด็ดขาดแม้คันว่าสิเมือแหละ เรื่องเมือ เมือแต่ว่ามันบ่ฮู้จักโมงหั่นนะ จักบ่ จักโมงมันบ่ฮู้ แต่ว่าเมือเนี่ยก็เด็ดขาดแล้วเนาะ เกือบเมือ แสดงว่าค่ำมืดก็เมือแม่นบ่ ก็เมือ แต่บ่ฮู้จักโมงนะ อ๋อ โดยละ โดยเนาะ เรื่องเมือ เมือ มื้อนั้นบ่แม่นว่าบ่แม่นเด็ดขาดได้เหมือน จังค่ำ แล้วก็ความปลอดภัยแม่นบ่ โดย มันค่ำปลอดภัยแล้วก็เฮ็ดบุญนี่แหละ เว้าเรื่องบุญแล้วก็เป็นห่วงบ่าวเตียงแหละ ความรู้สึกมัน โดย น้องยังเข้าใจอยู่ ว่ามีคนเกรงใจนะ เฮาต้อง คือว่าให้เกียรตินะ มันเมือได้บ่ เมือได้ก็เมือได้ ค่ำได้ก็เมือได้นะ เจ็บเมือแม่นบ่ ก็เจ็บเนาะ ค่ำได้ก็เมือได้ แต่ว่า ย้านเสียความรู้สึกหมู่คู่แหละ ย้านเพิ่นว่า เออ มันบ่เต็มที่อะนะ แต่ว่า โดย แล้วก็ลมกันเบิ่ง หลังจากไปเฮ็ดบุญแล้วจั่งค่อยว่ากันอีก ว่า เออ ว่าน้องหมู่ว่ากลับ คือกลับแม่นบ่ บ่ยาก แต่ว่า มันต้องฝ่ายหนึ่ง ฝ่ายหนึ่งอะนะ เพิ่นก็ฮู้ได้เหตุผลน่ะแม่นบ่ เอา นี่เฮาบ่ฮู้เด้ เมือแนวใด เฮาก็ความตั้งใจเพิ่นนี่ เฮาก็อยากเสียความรู้สึก เมือใด มันต้องมีเหตุผล คือว่าเตียงถามแม่นบ่ มันความได้ เฮาก็บอกละเอียดเลย แต่มื้อนี้จั่งใดก็เมือ มันบ่มีเหตุผลหยังแล้วมื้อนี้ แม่นบ่ อันแรกไก่ต้นแล้วเลย มื้อนั้นน่ะ เหตุผลคืออยากทำบุญนั่นแหละ โดย มื้อนี้แหละ ตั้งใจก็อยากมื้อนี้ วัดป่าหลัก 19 เอาบุกดูนี่ หลักวัดป่า เริ่มเลย ซื้อน้ำได้เจ็บเลย นี่ มี นี่ เดี๋ยวนะ เอ้า น้องก็มีเด้น้ำนี่ จะมีบ่ มี ตู้มีน้ำอยู่หลังนี่ก็มี น้ำสดเอามาแต่โรงแรม โอ้ มันซาไว้น้ำลินมัน น้ำสวน สวนเรา สวนลิน ยินดีต้อนรับ ใจเย็นๆ ครับลูกพี่ ไปบ่อยเนาะ พอแล้วไหม พอแล้ว มานะ สิเฮ็ดนมไปเลยอะ โอเค เอามา ขนมปังเนาะ ขนมปังอบเนย แซ่บอยู่ เส้นทางงามแบบนี้นี่ว่าสบายอยู่ดอก เดินทางเมือ ไปอยู่ดอก เพิ่นเมือบ้านเพิ่นน่ะ กลางคืนก็ไปได้ส่ำนี้ มันส่ำนี้นี่ 3 โมง 4 โมงก็ได้ บางคนนะ ผู้ใดอยู่ใต้นะ เขาเมือเวียงฮะ เขาขี่ทางไทยได้ ฮะ เชื่อบ่ ทางไทย แน่ เขาเข้าทางอุบลแล้วเขาก็ขี่ไปฮอดหนองคายพุ้นเลย แล้วก็เข้าทางอันนั้น เวียง หนองคายเข้าเวียงจันทน์เลย บัง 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 โอ้ ทางบัง ทางบัง บัง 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 ไม่บังแล้ว ตลอด บังก็บ่อยู่แล้วพี่น้องเอ้ย บัง ขออนุญาตปิดคลิปก่อนเด้อ บังอะไรก็ไม่รอด เอา โอเค แต่แล้วจับ ไป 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 อะไรเนาะ บัดนี้เนาะ บ่เตียง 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 ใบขับขี่ ใบซื้อขายนี่ มันจะใส่เนาะ ก็เอา บ่บังจ่อยเนาะ อีกก่อนเด้อพี่น้อง มาเนี่ย มา สิออกแต่ศูนย์เลยมัน โดย บ่ บ่แม่นแต่ศูนย์ล่ะ โดย ใบบอกเก่าเลย ใบขับขี่เจ้า ขี่ อยู่ ของเจ้าปะนี่ นี่ของเฮาพี่ ของเจ้าไหม ของข่อยบ่มี บ่ นี่ของเฮา เพราะว่าเปลี่ยน เปลี่ยนขับเด้ มันแต่ไต่พุ้น เด้ของเฮาน่ะ มีไหมบ่ ไปลองเนาะ ไม่ต้องกลัว เปิดโฆษณาเบิ่ง ฝากโฆษณา ใกล้แล้ว จะใกล้ เอานั่นคือเป็นแบบนั้นเลย ไปไกลเลยนะ กดแผนที่ให้เป็นดาวเทียมบ่ฮะ บาดเจ็บ มันคือเป็นแบบนั้นแหละ ให้มันเห็นแบบเพื่อนนี่จังเลยนะ เอาทางนั้นนะ บ่เป็นหรอวะ นี่ดาวเทียม ดาวเทียม นี่ มันคือเป็นแบบนั้นเนาะ บ่ บางทีเข้าป่าบ่ เนี่ยเลย มันเข้าไปเลย บ่เห็น วางโฆษณา อะไรนึ่งๆ ก่อน เออ บ่ 151993 มันจะเปลี่ยนครับ เริ่มมีกัน สวัสดีอ้ายนุ่ง เออ สวัสดี ครับ ตอนนี้เฮาก็มาฮอดแล้ว ยังบ่ เออ ไปถามเอื้อยมันก่อน ฮัลโหล สบายดีลูก สบายดี สบายดี สบายดีกัน สบายดี สบายดีก่อนนะ สบายดีกัน สบายดี อี ลงมือขึ้น ลงมือ หน้าคือมันคือบ่าวลี่คักแท้ เนาะ หลานบ่าวลี่ หลานบ่าวลี่บ่ เอ้ย ใส่ผู้หนึ่งมาบ่ เพิ่นไปโรงเรียนจ้ะ นะ ยังไกลบ่ เอ๊ะ ใกล้สิฮอดแล้ว ใกล้สิฮอดแล้วท่านผู้ชม โดย ขอบใจ สวัสดีบ่าวเจ็บ โอ้ เมื่อกี้นี่ ถูกตรวจ เจอด่านใดก็ได้จอดทุกด่าน บ่มี นะ ก็เสียเขา เมื่อนี่จักสิจะได้แหละ หลายด่านอยู่ เออ เมื่อเขาก็ยอมรับเลย เขาให้ เป็นหยัง เขาบ่มีอีหลีเด้ นะ ใบขับขี่บ่มีพี่น้อง ยังบ่ทันแล้ว บ่ยากดอก ซื้อรถก็มันก็บ่มีแล้วเนาะ ซื้อใหม่เลย ไปเซ็งเอาอาทิตย์หนึ่ง เออ เซ็งเอาก็ เพิ่น เดี๋ยวไปแม่น สวัสดีอีกเทื่อหนึ่งทุกคน ตอนนี้เราก็เดินทางมาฮอดวัดป่าเป็นที่เรียบร้อยกับทีมงานเสื้อขาว สายบุญลาวเสื้อขาว ลาวใต้ลาวกลาง พี่น้อง พี่น้อง โอ้ย คือมางามแท้ ไป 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 นี่เลยพี่น้องเอ้ย บรรยากาศก็ประมาณนี้ ทำได้ยังใช้ได้ตลอด แต่ถ้าว่าเฮาเฮ็ดบุญหลาย เฮ็ดความดีจั่งใด มันสิมีทดสอบ บางเทื่อเป็นหมอเป็นแม่ บางเทื่อเป็นอ้ายเป็นน้อง บางเทื่อเป็นญาติพี่น้อง หรือบางคนที่เขาเจ้าบ่หวังดี เว้าเสียดเฮาอะนะ เออ ถ้าว่าเฮาอดได้ทนได้ แล้วมันก็ผ่านไปดอก ปัญหาในโลกนี่บ่มีอิหยังที่จะตั้งอยู่แบบถาวร เหมือนดวงตะเว็นแหละ บ่แม่นมันสิมืดตลอดเวลา สักมื้อหนึ่งมันก็แจ้ง มันก็สว่าง ปัญหาในโลกนี้มันอยู่แล้ว มันก็ตั้งอยู่บ่นาน เดี๋ยวดับ เดี๋ยวมืด เดี๋ยวมา เดี๋ยวมืด เดี๋ยวมา เดี๋ยวมืด มันเป็นลักษณะแบบนี้ แต่ขอให้เข้มแข็งสู้ไว้ ให้เวลามันท้อแท้มา เฮาได้สร้างคุณประโยชน์ต่อสังคม เฮ็ดเวียกของเฮาเอง ให้แก่คนอื่นเนี่ยได้รับประโยชน์นำ พระอาจารย์เห็นยังชื่นชมนะ อนุโมทนาเลยแบบ หายากได้คนที่จะทำประโยชน์แก่ส่วนรวมนี่แหละ ถึงจะเจอปัญหาหยังก็ตาม อย่าท้อ ให้นึกถึงคุณงามความดีที่เฮาสั่งสมอบรมมาตั้งแต่หลาย มาตั้งแต่เฮาเริ่มเฮ็ดมา ถ้าเฮาเฮ็ดหยังที่ด้วยความบริสุทธิ์ใจแท้ๆ นั่นนะ สิ่งบุญกุศลที่เฮาเฮ็ดน่ะ จั่งใดมันก็บ่ปะบ่ถิ่มนะ ก็อย่าท้อ ตั้งใจใหม่ ท้อได้บ่ ท้อ ทุกคนก็ท้อกันนั่นแหละ ท้อได้บ่ให้ถอยเนาะ แต่ว่าอย่าถอย อย่าถอย พอตั้งสติแล้ว สู้ๆ เป็นกำลังใจให้ เออ สาธุ เมื่อมีสติแล้วก็สู้ใหม่ เริ่มใหม่ บ่เป็นหยัง อันบ่มีบารมีบ่เกิด แต่สิเว้าให้ฟังเด้อ เอ้ย สาธุ อันโยมแม่แตงเนี่ยที่เราวัดพระพุทธปีนี่ โดย แม่แตงก็เต็ก อันเราขายเครื่องไฟไหม้เนาะ แม่แตงฮู้แม่นบ่ โดย ฮู้ โดย ซื้อไฟไหม้นี่ โอ้ เบิดเงินเกือบหลาย 3 ล้าน 4 ล้านบาท จนเบิดในครอบครัวน่ะ เราก็ท้อบ่ ท้อเด้ ท้อ มีแต่ครูบาอาจารย์โทรไปให้กำลังใจ แล้วก็ร้องไห้หลายมื้อเลย โดย พอครูบาอาจารย์โทรให้กำลังใจ ฮึกเหิมขึ้นมาอีก โดย สู้อีกเลยนะ เราก็ตั้งสติได้ อาบน้ำแต่งตัว ข้ามไปมุกไปซื้อของ มาตั้งร้านใหม่ โดย เดี๋ยวนี้กลับมาปกติ บ่ฮอดเดือนซ้ำ กลับมาปกติ บุญกุศลที่เฮาเฮ็ดน่ะ จั่งใดบ่ว่าบ่ถิ่มดอก ถ้าเฮ็ดอิหยังด้วยความบริสุทธิ์ใจ เพราะฉะนั้นแล้วปัญหานี่มีไว้ให้ทดสอบ เคยได้ยินบ่ พ่อหานเพิ่นว่า ถ้าเฮาสิฮู้จักว่าเฮาตก เฮาว่ายน้ำเป็นหรือว่าบ่เป็น ฮู้ตอนใด ตอนตกน้ำ โดย ถ้าเฮาลอยเป็น เฮาก็สิบ่ตาย ปัญหานี่ถ้ามีตอนใด มาทดสอบว่า เออ เฮาสามารถผ่านอุปสรรคปัญหาไปได้บ่ ฮู้ตอนมีปัญหาเด้ ว่าคนนั้นเข้มแข็งหรือบ่เข้มแข็ง ฮู้ตอนเฮาประสบพบพ้อ โดย เฮาสิแข็งแกร่งอดทนส่ำใดนี่ ฮู้ตอนใด ตอนเขาเจ้านินทา เขาเจ้าเว้าใส่ร้ายป้ายสี ถ้าเฮาเซยได้อดได้ทนได้ ก็แสดงว่าเฮาสุดยอด โดย พระพุทธเจ้าบ่ ซึ่งเป็นพระสัมมาสัมพุทธเจ้าเป็นเอกของโลกหั้นนะ บ่มีผู้ใดบ่ฮู้จักในโลกนี้ โดย เทวโลก พรหมโลกฮู้จักเบิด ถืกคนใส่ร้ายป้ายสีเพิ่นก็เซย เนี่ย เพราะว่าเฮาดีส่ำใด เด่นส่ำใด คนจะทดสอบเฮาแฮงหลายส่ำนั้น ให้จำไว้คำนี้แหละ โดย แฮงจะมาทดสอบเฮา เพราะฉะนั้นแล้วก็สู้เด้อ โดย เผลอๆ พระอาจารย์ก็เป็นกำลังใจให้ มีแต่ชื่นชม อนุโมทนา เห็นอยู่ตลอด คนนั้น เออ แบบว่าเฮ็ดอีหลีนะ เฮ็ด เออ แม่นแหละ จริงจัง ซอยเหลือนั่นนี่ ซอยเหลือ เคยได้ยินบ่ คำภาษาตลาดเขาเจ้าเว้ายำหยาบกันนะ อย่าใส่ใจเสียงกบเสียงเขียด โดย เสียงนก สบายดีอ้ายยาว สบายดีเด้อ สบายดีเด้อ สบายดี สบายดี สบายดีบ่าวนี่ สบายดีอ้ายน้อง บ่าวเมฆ แล้วก็เอื้อย หยังก็ ใบเฟิร์น อันนี้ก็หลังจากที่นั่นแหละ มาถวายกุฏิแต่บ่ทัน ฮะ ระบุเหรอ เนาะ เอา เราก็คนงานเนาะ กินข้าวว่างในบ้านเจ้า เจ้าชายฮู้ เพราะอันภาษาเจ้าหั่นนะ จ่องออก จ่องออก จ่อง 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 จ่องออก จ่องออก อ้อ อ้อ จ่องออก อ้อ โอ้ หั่นแหละ จ่องออก เด้อ สบายดี จ่าชาย สวัสดีครับผม ครับ สวัสดีครับ หลังจากที่ จ่าดิบ ได้มาถวายกุฏิแต่ว่าบ่ทันดอกพี่น้องเนาะ แต่ก็สำเร็จโดยเจตนาพี่น้อง ถือว่าได้กินข้าวกินน้ำที่เรียบร้อย บ่าวจันก็สิขอจบคลิปเพียงเท่านี้ก่อนเนาะ โดย